สวัสดีครับพ่อแม่พี่น้อง มื้อนี้ผมสิมาเฮ็ดเมนูแกงเทโพเด้อครับผม ก่อนอื่นเราต้องมาแช่น้ำมะขามเปียกก่อนนะครับ พอแช่เสร็จแล้วเราก็มาเปิดน้ำใส่กระทะ เพื่อที่สิไปลวกผักบุ้งต่อครับผม จุดแก๊สเลยครับพี่น้อง ใส่เกลือลงจักหน่อยครับ ประมาณ 1 ช้อนชาครับผม อย่าใส่หลายเด้อครับ ถ้าใส่หลายแล้วมันสิเค็มครับผม ขั้นตอนต่อไปเราก็มาหั่นหมู เตรียมหมูครับ หมูสามชั้น หมูสามชั้นนี่ก็อย่าหั่นตอนใหญ่แฮงเลยครับผม หั่นให้มันตอนพอดีคำเลยครับ ครับผม หมูสามชั้นนี่ก็เป็นส่วนประกอบที่สำคัญของเมนูนี้เลยครับผม ถ้าบ่มีหมู มันสิบ่แซ่บเลยครับ มันสิมีแต่ผักบุ้งอ้อยต่อยครับผม พอแต่หั่นเสร็จแล้วแม่นบ่พี่น้อง เราก็มาเตรียมในส่วนผักบุ้งต่อครับ ผักบุ้งนี่เป็นผักบุ้งไทยครับ ผักบุ้งไทย เขาเอิ้นผักบุ้งไทย อันนี้ก็ซื้อมาสองกำ ทุบๆๆๆ พี่น้อง ทุบแล้วก็ตัดเป็นท่อน เป็นท่อน พอดีคำเนาะ ผักบุ้งนี่เป็นผักที่บำรุงสายตาเด้อครับพี่น้อง หั่นเสร็จแล้ว เราก็เตรียมผักบุ้งไปล้างน้ำครับผมพี่น้อง ล้างก็ล้างประมาณสองสามน้ำเด้อครับ ล้างเอายางมันออกครับ ยางมันจะเฮ็ดให้ผักบุ้งดำครับผม ล้างจักสองสามน้ำ ล้างผักบุ้งเสร็จแล้วพี่น้อง น้ำก็เดือดพอดีบาดนี้ เราก็เอาผักบุ้งที่เราล้างอะลงไปลวก ลวก เราก็ลวก บ่ต้องสุกหลายเด้อพี่น้อง ให้มันสุกพอส่ำหนึ่งครับผม เราก็เตรียมน้ำ น้ำเย็นก็คือน้ำก๊อกเราปกตินี่แหละครับ ใส่เกลือลงจักหน่อย จัก 2 ช้อนชาพี่น้อง ผักบุ้งสุกแล้ว เราก็ตักมาพักไว้พี่น้อง ตักมาพักไว้ในน้ำที่เราเตรียมไว้หว่างหั้น น้ำเย็น น้ำก๊อกธรรมดาเรานี่แหละ ที่เราใส่เกลือไว้ ต้องใส่เกลือไว้เด้อพี่น้อง บ่ให้มันดำพี่น้อง จากนั้นเราก็มาเตรียมกระทะ แล้วแต่ตามสะดวกนะครับ แต่ผมสะดวกกระทะมากกว่า ผู้ใดสิใส่หม้อก็ได้เด้อพี่น้อง แล้วแต่ความสะดวกสบายของแต่ละคนเด้อครับผม ขั้นตอนแรกเลยพี่น้อง เราใส่หัวกะทิ กะทิก็ใส่เป็นกะทิกล่องก็ได้เด้อพี่น้อง แล้วแต่สะดวก ต่อไปพริกแกงเผ็ดครับ พริกแกงเผ็ดตามตลาดนัดเราก็ได้ คนๆ ให้เข้ากันพี่น้อง ขั้นตอนนี้บ่ต้องเปิดไฟแฮงเด้อ ไฟกลางค่อนอ่อนเด้อพี่น้อง พอพริกแกงกะทิเราเข้ากันแล้วเดือดแล้ว ขั้นตอนต่อไปเราปรุงรสชาติพี่น้อง ใส่น้ำตาลอ้อย หรือว่าน้ำตาลปี๊บบ้านเรานี่แหละ 2 ช้อนโต๊ะพี่น้อง ใส่ลงไป ตามด้วยน้ำปลาครับ บีบจวกๆ แล้วแต่มักครับผม ใส่หน่อยเค็มหน่อย ใส่หลายก็สิเค็มหลายพี่น้อง ขั้นต่อไปก็ใส่หมูสามชั้น ที่ขาดบ่ได้เลยคือหมูสามชั้น รอมันเดือดจักหน่อยพี่น้อง เราก็ใส่น้ำบักขามเปียกครับ ผู้ใดมักส้มหลาย เราก็ใส่หลายจักหน่อยเด้อ ผู้ใดบ่มักส้มก็อย่าใส่หลาย เพราะบักน้ำขามเปียกเรามันสิส้มแฮงพี่น้อง จากนั้นแล้วผักบุ้งที่เราน็อกไว้หว่างหั้น เราก็นำมาใส่เลย ผักบุ้งนี่ก็เป็นส่วนประกอบสำคัญของเมนูนี้คือกันเด้อพี่น้อง ถ้าบ่มีผักบุ้งก็คือสิบ่มีชื่อว่าแกงเทโพเนาะ พอเดือดแล้ว เราก็ใส่บักกูดที่เราซอยไว้หว่างหั้นพี่น้อง ถมๆ จักหน่อยให้มันได้เคี่ยวเอารสชาติ หรือว่าเอากลิ่นของบักกูดออกมา จากนั้นแล้ว เราก็ปิดไฟได้เลยครับพี่น้อง เทใส่หม้อไว้บัดนี้ครับ ขอบคุณหลายๆ เด้อที่รับชมครับผม